ในบทเรียนนี้เราจะเรียนเกี่ยวกับรากบอลลูนโดราจิค่ะโดราจิหมายถึงรากบอลลูนในภาษาเกาหลีมันคือรากที่กินได้ของพืชดอกบอลลูนซึ่งมีมูลค่าสูงในเกาหลีเนื่องจากมีคุณสมบัติทางยาและมีรสชาติที่เป็นเอกลักษณ์ซึ่งมีความเป็นดินและขมเล็กน้อยนิยมนำไปใช้ในอาหารหลากหลายชนิดค่ะโดราจิอร่อยค่ะ도라지 맛있어요. 도라지 맛있어요. โดราจิขมค่ะ 도라지 써요. 도라지 써요. 도라지 써요. ฉันขุดโดราจิค่ะ 도라지 캐요. 도라지 캐요. 도라지 캐요. ฉันล้างโดราจิค่ะ 도라지 씻어요. 도라지 씻어요. 도라지 씻어요. ฉันปรุงรสโดราจิค่ะ 도라지 무쳐요. 도라지 무쳐요. 도라지 무쳐요. ฉันผัดโดราจิค่ะ 도라지 볶아요. 도라지 볶아요. 도라지 볶아요. มันคือบิบิมบับโดราจิค่ะ 도라지 비빔밥이에요. 도라지 비빔밥이에요. 도라지 비빔밥이에요. ฉันดื่มชาโดราจิค่ะ 도라지 차 마셔요. 도라지 차 마셔요. 도라지 차 마셔요. ดอกบอลลูนสวยค่ะ 도라지 꽃 예뻐요. 도라지 꽃 예뻐요. 도라지 꽃 예뻐요. โดราจิดีต่อสุขภาพค่ะ 도라지 건강에 좋아요. 도라지 건강에 좋아요. 도라지 건강에 좋아요. มีโดราจิอยู่เยอะเลยค่ะ 도라지 많아요. 도라지 많아요. 도라지 많아요. โดราจิมีอยู่ที่ตลาดค่ะ 도라지 시장에 있어요. 도라지 시장에 있어요. 도라지 시장에 있어요. ต้องปอกเปลือกโดราจิค่ะ 도라지 껍질 까야 해요. 도라지 껍질 까야 해요. 도라지 껍질 까야 해요. มันคือโดราจิสีขาวค่ะ 하얀 도라지예요. 하얀 도라지예요. 하얀 도라지예요. ฉันเล็มตกแต่งโดราจิค่ะ 도라지 다듬어요. 도라지 다듬어요. 도라지 다듬어요. มันคือเครื่องเคียงโดราจิค่ะ 도라지 반찬이에요. 도라지 반찬이에요. 도라지 반찬이에요. ฉันผสมโดราจิกับน้ำผึ้งค่ะ 도라지 꿀 섞어요. 도라지 꿀 섞어요. 도라지 꿀 섞어요. มันคือดอกบอลลูนสีม่วงค่ะ 보라색 도라지 꽃이에요. 보라색 도라지 꽃이에요. 보라색 도라지 꽃이에요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับรากบัวกันครับ
ยอนกึน 연근, หมายถึงรากบัวในภาษาเกาหลีซึ่งหมายถึงส่วนลำต้นใต้ดินที่กินได้ของดอกบัว มีชื่อเสียงในด้านรูปแบบของรูที่เป็นเอกลักษณ์และเนื้อสัมผัสที่กรอบและมีเส้นใยเมื่อนำไปปรุงในอาหารเอเชียประเภทต่างๆ รากบัวอร่อยครับ 연근은 맛있어요. 연근은 맛있어요. 연근은 맛있어요. ฉันล้างรากบัวครับ 연근을 씻어요. 연근을 씻어요. 연근을 씻어요. รากบัวมีความแข็งครับ 연근은 딱딱해요. 연근은 딱딱해요. 연근은 딱딱해요. ฉันหั่นรากบัวเป็นชิ้นๆครับ 연근을 잘라요. 연근을 잘라요. 연근을 잘라요. รากบัวมีรูเยอะมากครับ 연근 구멍이 많아요. 연근 구멍이 많아요. 연근 구멍이 많아요. ฉันทำรากบัวตุ๋นครับ 연근 조림을 해요. 연근 조림을 해요. 연근 조림을 해요. รากบัวสดมากครับ 연근이 신선해요. 연근이 신선해요. 연근이 신선해요. ฉันซื้อรากบัวมาครับ 연근을 샀어요. 연근을 샀어요. 연근을 샀어요. ฉันกินรากบัวครับ 연근을 먹어요. 연근을 먹어요. 연근을 먹어요. รากบัวมีความกรอบครับ 연근이 아삭해요. 연근이 아삭해요. 연근이 아삭해요. รากบัวดีต่อสุขภาพครับ 연근은 건강에 좋아요. 연근은 건강에 좋아요. 연근은 건강에 좋아요. ฉันทอดรากบัวครับ 연근을 튀겨요. 연근을 튀겨요. 연근을 튀겨요. คุณแม่ทำอาหารจากรากบัวครับ 엄마가 연근을 요리해요. 엄마가 연근을 요리해요. 엄마가 연근을 요리해요. รากบัวคือส่วนรากครับ 연근은 뿌리예요. 연근은 뿌리예요. 연근은 뿌리예요. ฉันชอบรากบัวครับ 연근을 좋아해요. 연근을 좋아해요. 연근을 좋아해요. รากบัวมีสีขาวครับ 연근 색깔은 하얘요. 연근 색깔은 하얘요. 연근 색깔은 하얘요. รากบัวมีวางขายอยู่ที่ตลาดครับ 연근 시장에 있어요. 연근 시장에 있어요. 연근 시장에 있어요. เครื่องเคียงรากบัวอร่อยมากครับ 연근 반찬 맛있어요. 연근 반찬 맛있어요. 연근 반찬 맛있어요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับรากเบอร์ดอก 우엉, อูออง หมายถึงรากเบอร์ดอกในภาษาเกาหลี เป็นรากที่ยาวเรียวและรับประทานได้
ซึ่งนิยมใช้ในอาหารเกาหลีเนื่องจากมีเนื้อสัมผัสที่กรอบและมีรสชาติแบบดินๆมักนำไปเคี่ยวหรือใส่ในคิมบับรากเบอร์ดอกยาว 우엉이 길어요. 우엉이 길어요. 우엉이 길어요. รากเบอร์ดอกอร่อย 우엉은 맛있어요. 우엉은 맛있어요. 우엉은 맛있어요. ล้างรากเบอร์ดอก 우엉을 씻어요. 우엉을 씻어요. 우엉을 씻어요. ปอกเปลือกรากเบอร์ดอก 우엉을 깎아요. 우엉을 깎아요. 우엉을 깎아요. ผัดรากเบอร์ดอก 우엉을 볶아요. 우엉을 볶아요. 우엉을 볶아요. เคี่ยวรากเบอร์ดอก 우엉을 졸여요. 우엉을 졸여요. 우엉을 졸여요. ชารากเบอร์ดอกดีต่อสุขภาพ 우엉차는 건강이에요. 우엉차는 건강이에요. 우엉차는 건강이에요. มีรากเบอร์ดอกอยู่ในคิมบับ 김밥에 우엉이 있어요. 김밥에 우엉이 있어요. 김밥에 우엉이 있어요. ฉันชอบรากเบอร์ดอก 우엉을 좋아해요. 우엉을 좋아해요. 우엉을 좋아해요. รากเบอร์ดอกแข็ง 우엉이 딱딱해요. 우엉이 딱딱해요. 우엉이 딱딱해요. ฉันซื้อรากเบอร์ดอกมา 우엉을 샀어요. 우엉을 샀어요. 우엉을 샀어요. หั่นรากเบอร์ดอก 우엉을 잘라요. 우엉을 잘라요. 우엉을 잘라요. กลิ่นของรากเบอร์ดอกหอมดี 우엉 향이 좋아요. 우엉 향이 좋아요. 우엉 향이 좋아요. มีเครื่องเคียงรากเบอร์ดอก 우엉 반찬이 있어요. 우엉 반찬이 있어요. 우엉 반찬이 있어요. รากเบอร์ดอกมีสีน้ำตาล 우엉은 갈색이에요. 우엉은 갈색이에요. 우엉은 갈색이에요. ทานรากเบอร์ดอกสิ 우엉을 드세요. 우엉을 드세요. 우엉을 드세요. ขอรากเบอร์ดอกเพิ่มหน่อย 우엉을 더 주세요. 우엉을 더 주세요. 우엉을 더 주세요. รากเบอร์ดอกกรอบมากจริง 우엉이 정말 아삭해요. 우엉이 정말 아삭해요. 우엉이 정말 아삭해요. ๆ ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับกุยช่ายกันค่ะ 부추, พูชู ในภาษาเกาหลีแปลว่ากุยช่ายค่ะ ซึ่งเป็นผักใบเขียวที่มีคุณค่าทางโภชนาการสูง มีรสชาติคล้ายกระเทียมอ่อนๆ มักนิยมนำมาทำเป็นแพนเค้กกิมจิและเครื่องเคียงต่างๆ กุยช่ายสดมากค่ะ 부추가 싱싱해요. 부추가 싱싱해요.
부추가 싱싱해요. ฉันล้างกุยช่ายค่ะ 부추를 씻어요. 부추를 씻어요. 부추를 씻어요. ฉันหั่นกุยช่ายค่ะ 부추를 썰어요. 부추를 썰어요. 부추를 썰어요. กุยช่ายอร่อยมากค่ะ 부추는 맛있어요. 부추는 맛있어요. 부추는 맛있어요. กุยช่ายมีสีเขียวค่ะ 부추가 초록색이에요. 부추가 초록색이에요. 부추가 초록색이에요. ฉันซื้อกุยช่ายค่ะ 부추를 사요. 부추를 사요. 부추를 사요. ฉันชอบแพนเค้กกุยช่ายค่ะ 부추전이 좋아요. 부추전이 좋아요. 부추전이 좋아요. ฉันใส่กุยช่ายลงไปค่ะ 부추를 넣어요. 부추를 넣어요. 부추를 넣어요. มีกุยช่ายเยอะมากค่ะ 부추가 많아요. 부추가 많아요. 부추가 많아요. ฉันกินกิมจิกุยช่ายค่ะ 부추 김치 먹어요. 부추 김치 먹어요. 부추 김치 먹어요. ฉันปลูกกุยช่ายค่ะ 부추를 키워요. 부추를 키워요. 부추를 키워요. กุยช่ายมีกลิ่นหอมค่ะ 부추 냄새 좋아요. 부추 냄새 좋아요. 부추 냄새 좋아요. ฉันใส่กุยช่ายลงในชามค่ะ 부추를 담아요. 부추를 담아요. 부추를 담아요. ฉันผัดกุยช่ายค่ะ 부추를 볶아요. 부추를 볶아요. 부추를 볶아요. กุยช่ายดีต่อสุขภาพค่ะ 부추가 건강에 좋아요. 부추가 건강에 좋아요. 부추가 건강에 좋아요. กุยช่ายมีความยาวค่ะ 부추가 길어요. 부추가 길어요. 부추가 길어요. ฉันเด็ดกุยช่ายค่ะ 부추를 다듬어요. 부추를 다듬어요. 부추를 다듬어요. ฉันต้องการกุยช่ายค่ะ 부추가 필요해요. 부추가 필요해요. 부추가 필요해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับใบงาขี้ม้อนกันค่ะ 깻잎 แก้นิบหมายถึงใบงาขี้ม้อนในภาษาเกาหลีค่ะ ซึ่งหมายถึงใบของต้นงาขี้ม้อนที่สามารถรับประทานได้ เป็นอาหารหลักในอาหารเกาหลี มีชื่อเสียงในเรื่องกลิ่นหอมที่เป็นเอกลักษณ์ และนิยมใช้ห่ออาหารหรือทำเป็นเครื่องเคียงค่ะ ฉันล้างใบงาขี้ม้อน 깻잎을 씻어요. 깻잎을 씻어요. 깻잎을 씻어요. ใบงาขี้ม้อนสดมาก 깻잎이 싱싱해요.
깻잎이 싱싱해요. 깻잎이 싱싱해요. ฉันเก็บใบงาขี้มอน 깻잎을 따요. 깻잎을 따요. 깻잎을 따요. ใบงาขี้มอนมีสีเขียว 깻잎이 초록색이에요. 깻잎이 초록색이에요. 깻잎이 초록색이에요. ฉันกินใบงาขี้มอน 깻잎을 먹어요. 깻잎을 먹어요. 깻잎을 먹어요. ใบงาขี้มอนอร่อย 깻잎이 맛있어요. 깻잎이 맛있어요. 깻잎이 맛있어요. ฉันซื้อใบงาขี้มอน 깻잎을 사요. 깻잎을 사요. 깻잎을 사요. มีใบงาขี้มอนเยอะมาก 깻잎이 많아요. 깻잎이 많아요. 깻잎이 많아요. ฉันทำห่อผัก 깻잎을 쌈 싸요. 깻잎을 쌈 싸요. 깻잎을 쌈 싸요. ฉันใส่ใบงาขี้มอนลงไป 깻잎을 담아요. 깻잎을 담아요. 깻잎을 담아요. ใบงาขี้มอนมีกลิ่นหอม 깻잎 향이 좋아요. 깻잎 향이 좋아요. 깻잎 향이 좋아요. ฉันทำกิมจิใบงาขี้มอน 깻잎 김치를 만들어요. 깻잎 김치를 만들어요. 깻잎 김치를 만들어요. ฉันหั่นใบงาขี้มอน 깻잎을 잘라요. 깻잎을 잘라요. 깻잎을 잘라요. ใบงาขี้มอนมีขนาดเล็ก 깻잎이 작아요. 깻잎이 작아요. 깻잎이 작아요. ใบงาขี้มอนมีขนาดใหญ่ 깻잎이 커요. 깻잎이 커요. 깻잎이 커요. ฉันชอบใบงาขี้มอน 깻잎을 좋아해요. 깻잎을 좋아해요. 깻잎을 좋아해요. ฉันทำอาหารจากใบงาขี้มอน 깻잎을 요리해요. 깻잎을 요리해요. 깻잎을 요리해요. ฉันเตรียมใบงาขี้มอน 깻잎을 준비해요. 깻잎을 준비해요. 깻잎을 준비해요. ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับถั่วงอกกันครับ 숙주 ซุกจูหมายถึงถั่วงอกในภาษาเกาหลีซึ่งหมายถึงหน่อที่งอกมาจากถั่วเขียวที่รับประทานได้ เป็นวัตถุดิบหลักในเครื่องเคียง ซุปและเมนูผัดต่างๆของเกาหลีที่ขึ้นชื่อเรื่องเนื้อสัมผัสที่กรุบกรอบ ถั่วงอกสดมากครับ 숙주가 싱싱해요. 숙주가 싱싱해요. 숙주가 싱싱해요. ฉันล้างถั่วงอก 숙주를 씻어요. 숙주를 씻어요. 숙주를 씻어요. มีถั่วงอกเยอะเลยครับ 숙주가 많아요.
숙주가 많아요. 숙주가 많아요. ฉันซื้อถั่วงอก 숙주를 사요. 숙주를 사요. 숙주를 사요. ถั่วงอกอร่อยมากครับ 숙주가 맛있어요. 숙주가 맛있어요. 숙주가 맛있어요. ฉันใส่ถั่วงอกลงไป 숙주를 넣어요. 숙주를 넣어요. 숙주를 넣어요. ฉันลวกถั่วงอก 숙주를 데쳐요. 숙주를 데쳐요. 숙주를 데쳐요. ถั่วงอกมีความกรอบครับ 숙주가 아삭해요. 숙주가 아삭해요. 숙주가 아삭해요. ฉันปรุงรสถั่วงอก 숙주를 묻혀요. 숙주를 묻혀요. 숙주를 묻혀요. ฉันผัดถั่วงอก 숙주를 볶아요. 숙주를 볶아요. 숙주를 볶아요. ถั่วงอกราคาถูกครับ 숙주가 싸요. 숙주가 싸요. 숙주가 싸요. ฉันดูถั่วงอก 숙주를 봐요. 숙주를 봐요. 숙주를 봐요. ฉันกินถั่วงอก 숙주를 먹어요. 숙주를 먹어요. 숙주를 먹어요. ถั่วงอกมีสีขาวครับ 숙주가 하얘요. 숙주가 하얘요. 숙주가 하얘요. ฉันเลือกถั่วงอก 숙주를 골라요. 숙주를 골라요. 숙주를 골라요. ถั่วงอกมีลักษณะยาวครับ 숙주가 길어요. 숙주가 길어요. 숙주가 길어요. ฉันเตรียมถั่วงอก 숙주를 준비해요. 숙주를 준비해요. 숙주를 준비해요. ฉันชอบถั่วงอกครับ 숙주가 좋아요. 숙주가 좋아요. 숙주가 좋아요.